kita mau nih buat jualan. Mainan kan? Betul betul jangan tu bang. Kalau pada itu mandi, labor kawan. Andai ikra babu, painting, guntal tiadaan, pits tiadaan, kaya inca labor kawan. Pits tiadaan, kaya kalau pada itu mandi labor kawan. Hello. Kalau pada itu nundi irawai mandi, laboru ikra, kaya poles ni labor tiadaan, kaya guntal tiadaan, kaya plus meja cina cina work pun ada, normal. Orang ina cegel ni cuma di workan mata. Tadi mandi panik cegel ni. Ikut government general hospital ki pumpin. Government general hospital ki. Okay na. Ekta. Andar ki namaskaram. Iroju, ini corona mida, yudan lo, mana andar ukuran. Jilalah entran dom, malah jadi lembang. Rasa matang malah jadi tapanja matang ukuran porad tu. Contoh contoh tu semua. Andlo, baganga, pentasnya ukuran. Kita kundu guna tuan kita strategi itu untuk ah strategi virus yang kas berarti ni apa dalam kosong ini di starting tu lockdown kawat ni lepas movement ni lepas restriction kawat ni. Ikut ah strategi spread containing the spread nundi save lives ki. Ante kanal ni kapar di sisi ka strategi ni revise je sepani nundi keluar. Ni under kita tu kata kata pentak kalangga. Not only Anantapuram, entire state kawat ni lepas kapanca matang kawat tu. Kes la sengkia nanti, anlak pun anlak pun kes itu ada kes la sengkia nanti, jadi keperluan tu undi. So dinlo, ini kes lu, dergi nak putih, mana subsequent juga, choose call treatment special, eh home isolation kau tu, covid care center lu treatment kau tu, itu bara, ini rondo kau putih, hospital admissions kau tu, meeting meja pun jauh lebih kuat, terhadap itu undi. Mana kita ada juga, covid care center tu, pada itu covid care center tu, beli undi, ID mana nak lepas beli undi. तो दान लो ज़्यादा आपका आई दो वेला मंदे नहीं आपका उनके डांस की मन का उपास होती इपड़ वाले पूर्ण टाइम के एक्टिव केस लड़ने को था आराउंड नाल वेला नाल बंदे ले उन्हें तो मन कावल से निर्दान करते हैं क्योंकि वैसे ओपन कोविड केस चलता है तो अलग ही होम आइसोलेशन की ज़्यादा आपका like ICMR or World Health Organization guidelines, most of the cases are lakshanal, asymptomatic cases. So, viru, healthy ga unte, home isolation lo ne undo vachchu. Dadapuga maa jillalo, 2200 varaku, home isolation lo ne unchi, varini, control room dwara, monitor cheyadam jarugutundi, vaari yokka, aarogya sthitigathulu ela unnayi, lakshanalu emaina ela povutunnaya, vaari yokka manasika paristhiti ela undi. Alagi variasi bocnom immunity penjat produk bocnom jenis tu nara lega, ini dengan kosong. So home isolationu covid care center. Berundu kapunda, bocina 20 positive cases lo, atau mood nunda itu datang baru ke matra me hospital ki rawat sana 20 rawat sana mungkin ada kurang oxygen saturation tak boleh nunda 20 walau, ni dente comorbidities ke uti severe lakshana lo nunda covid ya ka severe lakshana lo nunda 20 walau matra me sendiri rawat sana. Aduh, kerja 2-5% baru pun. Antara mana kita dah dapat, 4000 lagi orang dalam active case lompe, antara 3-5% dan lompe. Kebalo, maka nota 4000 lantai, 4000 lagi mood saya tu. Panen nota ini ramai. Har aida saya tu mana pun nak buat, orang dalam mandi baru pun, matra me hospital itu undang sini kerja orang ramu. Kaga punya kuantah bayam balna, kuantah apprehensions balna, ekor mandi hospital lo. Cerpen cendera yang cepat request jelas tu naro. Anta bayar padahal sih naosran ledu. Media mitra lantar ki nasaino di request jelas nanti. Rajal ni, bencong in bencong. Awakar nakal pin jalan nanti naosran ni. Corona nanti, lebar kaya nara waktu, bahasa tu lo corona rada tu kumbang, lag boce. So, prati wakaru hospital corona waste, ada itu bayang kerana mana bayar di hospital lo ni unte ni takut undi. Kadang le doktor mandu bayar ni takut undi, anta bayam naosran ledu. Inklo ni undi kuda. Tiket service koran dvara pun inti dengan chest koran terbang di tikal service koran dvara ini virus ni control chest kor, home isolation, darwata, kemelam mild kani moderate kani symptom sini, terbang di wari ni
కోవిడ్ కేసెస్లో పెట్టడం జరుగుతుంది. సో హాస్పిటల్కి రావాలి, ఖచ్చితంగా హాస్పిటల్కి వస్తేనే నయం అవుతుంది ఎన్న అన్న భావన నుండి ఎంత తొందరగా మనందరం కూడా బయటకు వస్తే అంత మంచిది అనమాట. సార్ ఎమర్జెన్సీ అటువంటివి మీరు చెప్పినట్టుగా కొన్ని కొన్ని ఇష్యూస్ మన దృష్టికి వస్తూ ఉన్నాయి. వాటన్నింటినీ కూడా ఎప్పటికప్పుడు అడ్రస్ చేయడానికి మన రాష్ట్ర స్థాయిలో సింగిల్ లైన్ కంట్రోల్ రూమ్ అనేది ఏర్పాటు చేయడం జరిగింది. 104 కాల్ సెంటర్, ఆ 104 కాల్ సెంటర్ ఎవరు ఎక్కడి నుండి ఫోన్ చేసినా కూడా 104 కాల్ సెంటర్కి వస్తుంది. అక్కడ నుండి ఏ జిల్లాకు సంబంధించినటువంటి ఇష్యూస్ని ఆ జిల్లా యొక్క కంట్రోల్ రూమ్కి పంపిస్తూ ఉన్నారు. నిన్న రాత్రి కూడా మన దగ్గర 85 ఇష్యూస్ మన జిల్లాకు సంబంధించినటువంటి దాదాపుగా ఒక 1000 పైన వచ్చినటువంటి కాల్స్లో 85 మన జిల్లాకు సంబంధించి ఉన్నాయి. ఆ కంట్రోల్ రూమ్ని మనం ఇప్పుడు ఒక డిస్ట్రిక్ట్ లెవెల్లో నోడల్ ఆఫీసర్ని మన డిపిఓ గారిని రామనాథ్ రెడ్డి గారిని అందులో పెట్టడం జరిగింది. ఆయనకు అసిస్టెంట్గా అడిషనల్ డిస్ట్రిక్ట్ ఇన్ఫర్మేటిక్స్ ఆఫీసర్ ఆయన్ని కూడా సహాయకారిగా పెట్టడం జరిగింది. ఒక్కొక్క షిఫ్ట్లో 5 మందితో 3 షిఫ్ట్లు 24 గంటలు కూడా ఆ 104 కాల్ సెంటర్ అన్నది డిస్ట్రిక్ట్ స్థాయిలో పనిచేస్తూ ఉంది. వచ్చినటువంటి ప్రతి చిన్న ఇష్యూ కానీ ఏదైనా కూడా దాన్ని ఇమ్మీడియట్గా కన్సర్న్ అధికారికి పంపించేసి అడ్రస్ చేయడానికి. అలాగే రెండోది మీరు చెప్పినట్లు డెడ్ బాడీస్ని డిస్పోజల్లో కొంత జాప్యం జరగడం లేదంటే డిస్పోజ్ చేయడానికి కొద్దిగా స్టిగ్మా అన్నది ఉండడం కూడా గమనిస్తూ ఉన్నాము. దాన్ని ఆ స్టిగ్మా లేకుండా చేయడం కోసం అని చెప్పేసి డెడ్ బాడీస్ని ఒకటి నాన్ ఓవెన్ క్లాత్ ఏదైతే ఉందో అంటే బయోడిగ్రేడబుల్ క్లాత్, మనం ప్లాస్టిక్ బ్యాగ్లో చుట్టి పెడితే లోపల భూమిలో కలిసిన తర్వాత ఇట్ హ్యాస్ టు గెట్ డిస్పోజ్డ్. సో బయోడిగ్రేడబుల్ నాన్ ఓవెన్ క్లాత్ ఏదైతే ఉందో దాంట్లోనే పెట్టి ర్యాప్ చేసి ఇవ్వడం జరుగుతుంది. అలాగే రెండోది దీనికి ఒకటి సపరేట్గా ఒక బరియల్ గ్రౌండ్ని కూడా మనం ఐడెంటిఫై చేసి దాన్ని కూడా రెడీ చేసే ప్రయత్నాలలో ఉన్నాము. అండ్ ప్రజలందరికీ కూడా విజ్ఞప్తి ఏంటంటే ఇట్లా ఎవరన్నా ఎక్కువ డబ్బులు అడుగుతుండి అంటే తీసుకొని వెళ్ళడానికి లేదంటే ఫినరల్ సంబంధించినటువంటి యాక్టివిటీ చేయడానికి ఏదైతే ఎక్కువ డబ్బులు అడుగుతున్నారని చెప్పి మా దృష్టిలో ఉంటుందో వాళ్ళందరినీ కూడా గట్టిగా పిలిచి వార్నింగ్ కూడా ఇవ్వడం జరిగింది. ఎటువంటి పరిస్థితులలో ఎక్కువ డబ్బులు అడగకూడదని చెప్పేసి ఆ చర్యలు ఏజెన్సీ ఉంది అనమాట, మహాప్రస్థానంకి సంబంధించినటువంటి వెహికల్స్ని ఆ ఏజెన్సీని కూడా ఎటువంటి డిలే లేకుండా చూడడానికి కావాల్సినటువంటి స్టెప్స్ కూడా తీసుకుంటున్నాము. నాకు అంటే మీ సైడ్ నుండి అంటే ఒక రెస్పాన్సిబుల్ సిటిజన్స్గా రెస్పాన్సిబుల్ మన గవర్నమెంట్లో 4వ పిల్లర్గా ఫోర్త్ ఎస్టేట్గా ఐ రిక్వెస్ట్ ఆల్ ఆఫ్ మీడియా మిత్రులకి నా రిక్వెస్ట్ ఏంటంటే మీ ద్వారా ప్రజలందరికీ చెప్పాల్సింది ఏంటంటే కరోనా సోకినటువంటి ప్రతి ఒక్కరూ హాస్పిటల్కి రావాల్సినటువంటి అవసరం లేదు, భయపడాల్సినటువంటి అవసరం లేదు. ఇంట్లోనే 85% అంటే ప్రతి 100 మందికి 85% ఇంట్లోనే ఉంది, దానివల్ల తిరిగి కోలుకొని తిరిగి రావచ్చు. మన దగ్గర ఉన్నటువంటి మొత్తం కేసెస్లో 9700 కేసులు ఇప్పటి వరకు వస్తే అందులో 5000 పైచలకు ఆల్రెడీ డిశ్చార్జ్ అయి ఉన్నారు, అంటే రికవరీ అయిపోయి డిశ్చార్జ్ కూడా అయి ఉన్నారు. మన రికవరీ రేటు స్టేట్ రికవరీ రేట్ కంటే కూడా ఎక్కువగా ఉంది. అంటే ఎక్కువ మంది రికవర్ అయినది కూడా కొంత మనం దాన్ని కూడా ప్రజలకి చెప్పాల్సినటువంటి అవసరం ఉంది. ఎక్కువ మంది మన దగ్గరే రికవర్ అయిపోయారు. మీకు అందరికీ తెలుసు మహబూబీ అని చెప్పేసి 87 సంవత్సరాల మందిలో మొట్టమొదటిగా నిన్నటి వరకు రికార్డు మన రాష్ట్రంలో ఆవిడదే ఉండేది. ఐ థింక్ నిన్న వేరే జిల్లాలో ఎవరో ఇంకా పెద్ద వయసు వాళ్ళు కూడా రికవర్ అయ్యారు. అంటే 85 సంవత్సరాలు లేదంటే 100 సంవత్సరాలు ఉన్నవారు కూడా రికవర్ అవ్వంగా భయపడాల్సినటువంటి అవసరం లేదు. భయం అన్నది కొద్దిగా పెరుగుతున్న నేపథ్యంలో హాస్పిటల్కి వచ్చినప్పుడు ల్యాబ్ టెస్ట్ సెటరేట్ చేయడం కోసం ఇక్కడ ఉన్నటువంటి ఆసుపత్రి యొక్క సిబ్బంది డాక్టర్స్ అందరినీ కూడా కూర్చొని మాట్లాడడం జరిగింది. ఎక్కడ కూడా ఎటువంటి చిన్న చిన్న సమస్యలు పొరపాట్లు కూడా తావు లేకుండా దాన్ని సెటరేట్ చేయడానికి అందరికీ కూడా కూర్చొని సేపు మాట్లాడి ఒక్కొక్కరిని కూడా మాట్లాడి చెప్పడం జరిగింది. సో భవిష్యత్తులో ఎటువంటి ప్రాబ్లం రాకుండా ఇప్పుడు మనం ఒకేసారి ఇంతకుముందు కేవలం 200-300 చేసేటటువంటి ప్లేస్ నుండి ఇప్పుడు 4700 కేసుల్ని మనం ఒకేసారి డీల్ చేస్తున్నాము. సో ఆ ప్రెషర్ అన్నది కొంతవరకు ఉంటుంది. సో ఆ ప్రెషర్ ఉన్నా కూడా మనకి చనిపోవడం అంటూ జరగకుండా ఇప్పుడు మన దగ్గర టోటల్గా ఈ 5.5 నెలల కాలంలో 23 మంది చనిపోవడం జరిగింది. దేశంలోనే మన రాష్ట్రంలోనే తక్కువ లీస్ట్ డెత్ రేట్ ఉన్నటువంటి జిల్లా మనదే ఉంది. మిగతా జిల్లాలలో తక్కువ కేసులకి ఎక్కువ మంది చనిపోయినటువంటి పరిస్థితులు ఉన్నాయి. మన దగ్గర ఎక్కువ కేసులు ఉన్నా కూడా అంటే 9700 పైచర్ కేసులు ఉన్నా కూడా అందులో కేవలం 83 మంది మాత్రమే, అది కూడా కోమార్బిడిటీస్ ఉంది, దీర్ఘకాలికమైనటువంటి లక్షణ రోగాలు ఉన్నటువంటి వారు, అటువంటి వారు అంటే సేవ్ చేయగలిగినటువంటి ప్రతి వ్యక్తిని కూడా సేవ్ చేయడానికి అహర్నిశలు శ్రమిస్తూ ఉన్నారు. ఎక్కడ కూడా
ఎటువంటి ఇబ్బంది లేకుండా తీసుకోవడానికి అన్ని చర్యలు తీసుకుంటున్నాం. ఆక్సిజన్ లైన్స్ అయిపోయింది. ఆక్సిజన్ లైన్స్ లో ప్రెజర్ అన్నది చెక్ చేసుకోవడానికి పరీక్ష చేసి నంబర్